Namo Venkatesaya Adhyatmika Viseshalu Swagatam Munduga Pradhanamsalu Chinnasesha Vahana Sevalo Kalyana Venkanna Tiruvedhi Utsavam Srinivasa Mangapuramlo Sobhayamananga Snapana Tirumanjanam Surya Prabha Vahanam Pai Kapilaswara Swami Abhaya Pradhanam Sugandha Bharitanga Somaskandha Murtiki Snapana Tirumanjanam March Rendo Varamunchi Portis Kailo Samaya Nirdesita Counterlu Tirumala Annamaya Bhavanlo TTD Adhikarulato JEO Samiksha Srisaila Kshetramlo Mahasivaratri Brahmotsavalu Prarambham Mukkoti Devatalanu Ahvanistu Shastroktanga Dhvajarohanam Chalukya Rajula Vaibhavani Raja Darpani Pratibindinche Adhyatmika Nilayam Mahbub Nagar Jilla Gangapuram Loni Sri Lakshmi Chennakeswara Swami Devalayam Prateka Kathanam Srinivasa Mangapuram Sri Kalyana Venkateswara Swami Vari Alayamlo Budhuvaram Udayam Chinnasesha Vahana Seva Jarigindi Tirumala Tirupati Devsathanam Adhvaryamlo Navanavameshanga Jarugutunna Varshika Brahmotsavallo Bhaganga Swami Varu Vividha Vahana Sevallo Uregutu Bhaktulanu Anugrahistunnaru Ee Sandarbhanga Alayamloni Alankara Mandapamlo Sri Kalyana Venkateswara Swami Varini Venchepu Chesi Sakala Sundaranga Alankarincharu Chinnasesha Vahanam Pai Swami Varini Kolugudichi Mela Talalu Mangala Vaidyalu Kerala Chandi Vaidyalu, Hari Bhajanalu, Kolata Pradarsanala Naduma, Uregin Charo, Bhaktulu, Chinna Seshunipai, Kalyana Venkananu Sevinchi, Dhanyulayyaru. Anantaram Kalyana Venkateswara Swami Variki Snapana Tirumanjanam Nirvahincharu Alaya Avaranaloni Kalyanotsava Mandapamlo Sridevi Bhudevi Sameta Swami Varini Venchepu Chesi Vividha Rakala Sugandha Dravyalu Panchamrutalato Abhishekotsavam Nirvahincharu Apai Utsava Murtulaku Tulasi Malato Alankarinchi Pradhana Kalasamloni Pavitra Jalalato Snapana Tirumanjanam Jaripi Dhoopa Deepa Nivedanalu Samarpincharu Tirumala Sri Varini Sarvadarsanam Dwara Darsinchukune Samanya Bhaktula Saukaryartham March Nela Rendo Varam Nunchi Samaya Nirdesita Vidhananni Purti Sthayilo Amaluloki Tisukochela Counterla Erpatunu Vegavantam Cheyanunnatlu JEO KS Srinivas Raju Teliparu Mangalvaram Tirumalaloni Annamaya Bhavanlo JEO Srinivas Raju TTD Loni Vividha Sakhala Adhikarulato Varapu Samiksha Nirvahincharu Ee Sandarbhanga JEO Matladutu ఈ సమయ నిర్దేశిత విధానానికి సంబంధించిన కౌంటర్ల ఏర్పాట్లపై ఈవో అనిల్ కుమార్ సింఘాల్ ఇతర ఉన్నతాధికారుల సూచనలను పరిగణనలోకి తీసుకుని ప్రణాళికాబద్ధంగా ముందుకు పోతున్నట్లు వివరించారు ఇందులో భాగంగా తిరుమల ఆర్టీసీ బస్ స్టాండ్ సిఆర్ఓ కార్యాలయం వెనుక వైపు ఉన్న ప్రాంతం నందకం శ్రీవారిమెట్టు నుంచి తిరుమలకు చేరుకునే ఎంబీసీ ప్రాంతాలలో ఈ కౌంటర్లను ఏర్పాటు చేయనున్నామన్నారు ఇప్పటికే నందకంలో ఏర్పాటు చేసిన నమూనా కౌంటర్ తరహాలోనే ఇతర ప్రాంతాలలో అదే విధంగా తిరుపతిలోని శ్రీనివాసం విష్ణు నివాసం గోవిందరాజస్వామి సత్రాలు అలిపిరి లింక్ బస్ స్టాండ్ భూదేవి కాంప్లెక్స్లలో కలిపి మొత్తం 55 పైగా కౌంటర్లను భక్తులకు అందుబాటులోకి తీసుకురానున్నట్లు తెలిపారు అనంతరం జేఈఓ శ్రీనివాసరాజు శ్రీవారి సేవా సదన్లోని సీసీటీవీలు ఫర్నిచర్ ఇతర ఏర్పాట్లపై సంబంధిత అధికారులకు సూచనలు చేస్తూ వారి సేవలను చక్కగా వినియోగించుకోవాలని పేర్కొన్నారు ఆపై నందకంలోని సర్వదర్శనం భక్తుల కోసం ఏర్పాటు చేసిన నమూనా సమయ నిర్దేశిత కౌంటర్ను పరిశీలించి చేపట్టాల్సిన మార్పులపై ఇంజనీరింగ్ అధికారులకు సూచనలు చేశారు సర్వదర్శనానికి సంబంధించి నిర్దేశిత సమయాన్ని సూచించే కౌంటర్లను మార్చి రెండవ పక్షంలో మొదలు పెట్టాలన్న ప్రణాళికలో భాగంగా తిరుమలలో మనము ఏర్పాటు చేసుకోబోయే కౌంటర్లను శాశ్వత ప్రాతిపదికన మీద ఏర్పాటు చేసుకుంటున్నాము కౌంటర్ నిర్మాణానికి సంబంధించి కౌంటర్ల నమూనాని నందకం ప్రాంతంలో తయారు చేసి ఉంచి అందరి అభిప్రాయాలు ఆఫీసర్ అభిప్రాయాలు అంతా కూడా తీసుకోవడం జరిగింది ఈఓ గారు కూడా స్వయంగా చూసి దాంట్లో సూచనలు చేశారు ఆ మేరకు మార్పులు జరుగుతున్నది దీనికి అదనంగా తిరుపతిలో కూడా
మనము 55-60 కౌంటర్లు ఏర్పాటు చేసుకుంటున్నాము. వీటన్నిటిని కూడా ప్రణాళికాబద్ధంగా మనము ఏర్పాటు చేసుకోవడానికి ముందుకు వెళ్తున్న తరుణంలో ఒకసారి మళ్ళా పునః సమీక్ష చేసుకోవడం జరిగింది. ఇదే కాకుండా శ్రీవారి సేవకులకు సంబంధించి సేవా సదనము పూర్తి స్థాయిలో రాబోయే 2 నెలల్లో పూర్తవుతున్న నేపథ్యంలో క్రమం తప్పకుండా సమీక్ష నిర్వహిస్తూ శ్రీవారి సేవకులను చక్కగా ఉపయోగించుకోవడానికి ఒక ప్రణాళికను రూపొందించుకోవాలని మనము శ్రీవారి సేవకులు చూసే విందు టీఆర్ఓ గారు, అదేవిధంగా ఎక్కువగా ఉపయోగించుకునే ఆలయ విభాగం వారు, అన్నప్రసాద విభాగం వారు, మన హెల్త్ విభాగం వారు, విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగం వారు, ఈ నలుగురు అధికారులతో కలిసి టీఆర్ఓ గారు ఆ ప్రణాళికను రూపొందించమని కూడా వారికి ఆదేశాలు ఇవ్వడం జరిగింది. ఇవన్నీ కూడా ఈ నెలల్లో మనము పూర్తి చేసుకొని మరి ఒక అడుగు ముందుకు వెళ్ళాలని, చేపడుతున్న చర్యలకంతా కూడా స్వామివారి కరుణా కటాక్షాలు ముందుగా కలగాలని చెప్పేసి కోరుకుంటూ ఓం నమో వెంకటేశ్వరాయ. తిరుపతిలోని కపిల తీర్థం శ్రీ కపిలేశ్వర స్వామి వారి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా బుధవారం ఉదయం స్వామివారి సూర్యప్రభ వాహన సేవ జరిగింది. స్వామివారిని స్వర్ణాభరణాలు, సుగంధ పుష్పాలతో సర్వాంగ శోభితంగా అలంకరించిన అర్చకులు సూర్యప్రభ వాహనంపై కొలువదీర్చారు. భాజా భజంత్రీలు, కళాకారుల సాంస్కృతిక కార్యక్రమాల నడుమ కపిలేశ్వర స్వామివారి సూర్యప్రభ వాహన సేవ పురవీధుల్లో విశేషంగా సాగింది. భక్తులు అడుగడుగున స్వామివారికి కర్పూరహారం సమర్పించారు. అనంతరం శ్రీ కపిలేశ్వర స్వామి వారికి స్నాపన తిరుమంజనం వేడుకగా నిర్వహించారు. ఆలయ ఆవరణలోని వాహన మండపంలో కామాక్షి సమేత శ్రీ సోమస్కంధమూర్తిని కొలువదీర్చి పరిమళ ద్రవ్యాలు, పంచామృతాలు, పవిత్ర జలాలతో, మేళతాళాలు, మంగళ వాయిద్యాల నడుమ స్నాపన తిరుమంజనం నిర్వహించారు. భక్తులు స్వామి అమ్మవార్లను సుగంధ ద్రవ్యాల్లో దర్శించుకుని పరవశులయ్యారు. తిరుపతిలోని శ్రీ గోవిందరాజస్వామి వారి ఆలయంలో అధ్యయనోత్సవాలు వైభవంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా రాపత్తు పెద్ద శాతుమర, నమ్మాళ్వార్ల పరమపదోత్సవాలను మంగళవారం ఘనంగా నిర్వహించారు. ఇందులో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ గోవిందరాజస్వామి వారు నమ్మాళ్వార్లను వేర్వేరు తిరుచులపై ఎదురెదురుగా కొలువుదీరి తిరుపతి పురవీధుల్లో విహరించారు. అనంతరం నమ్మాళ్వార్ తిరుచుపై మాడవీధుల గుండా తిరుపతి చిన్న బజారు వీధిలోని భజన మండపానికి చేరుకున్నారు. అక్కడి నుంచి సప్తగిరులను చూస్తూ నమ్మాళ్వార్ శ్రీవారికి మంగళాశాసనాలు చేశారు. అనంతరం స్తోత్ర పఠనంతో నమ్మాళ్వార్లను తిరిగి ఆలయానికి తీసుకువస్తారు. అక్కడ శ్రీదేవి భూదేవి సమేత శ్రీ గోవిందరాజస్వామి వారు ఆసీనులై ఉండగా నమ్మాళ్వార్ను స్వామి అమ్మవార్లకు అభిముఖంగా వెంచేపు చేసి జీయంగార్ల గోష్ఠి, దివ ప్రబంధ పారాయణాన్ని శాస్త్రోక్తంగా నిర్వహించారు. ఆపై నమ్మాళ్వార్ను గోవిందరాజస్వామి వారి పాదార విందముల చెంత కొలువదీర్చి తులసి దళాలతో అర్చనలు చేశారు. భూ కైలాసంగా భాసిల్లుతున్న శ్రీశైల క్షేత్రంలో మహాశివరాత్రి బ్రహ్మోత్సవాలు ధ్వజారోహణంతో వైభవంగా ప్రారంభమయ్యాయి. ముందుగా శ్రీ చండీశ్వర స్వామి, క్షేత్రపాలకుడైన శ్రీ వీరభద్రస్వామి వారిని పలకిపై కొలువదీర్చి మంగళ వాయిద్యాల నడుమ ఊరేగింపుగా ఆలయంలోని ధ్వజస్తంభం వద్దకు వెంచేపు చేశారు. అక్కడ అర్చకులు కలశ పూజ, అంకురార్పణ తదితర క్రతువులు పూర్తి చేసి మహాశివరాత్రి బ్రహ్మోత్సవాలకు 3 కోటి దేవతలు తరలు రావాలని కోరుతూ ధ్వజారోహణ కార్యక్రమాన్ని శాస్త్రోక్తంగా నిర్వహించారు. పంచభూతాల్లో వాయులింగ క్షేత్రంగా భాసిల్లుతున్న శ్రీకాళహస్తి స్వరాలయం మహాశివరాత్రి బ్రహ్మోత్సవాలకు ముస్తాబవుతోంది. ఈ నెల 8వ తేదీ నుంచి 20వ తేదీ వరకు జరగనున్న మహాశివరాత్రి బ్రహ్మోత్సవాలకు ఆలయాన్ని సర్వంగ సుందరంగా తీర్చిదిద్దుతున్నారు. ఆలయ గోపురానికి సున్నం వేశారు. ఆలయ ఆవరణలో అందంగా రంగవల్లులను తీర్చిదిద్దుతున్నారు. స్వామి అమ్మవార్ల వాహన సేవలకు వివిధ వాహనాలను సిద్దం చేస్తున్నారు. ఇక భక్తులు స్వామివారిని దర్శించుకోవడానికి వీలుగా క్యూలైన్లను ఏర్పాటు చేశారు. చిత్తూరు నగరం గిరింపేటలో కొలువైన శ్రీ శివగామ సుందరి సమేత శ్రీ చిదంబరేశ్వర స్వామివారి ఆలయంలో శివరాత్రి బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారు అధికార నంది వాహనంపై కొలువుదీరి భక్తుల హారతులు అందుకున్నారు. తొలుత మూలమూర్తులకు ప్రత్యేక పూజలు చేసి ఆలయ ఆవరణంలో విశేష పూజలు జరిపారు. ఆపై చిదంబరేశ్వర స్వామి ఉత్సవ మూర్తిని అధికార నంది వాహనంపై వల్లి దేవసేన సమేత శ్రీ సుబ్రహ్మణ్య స్వామివారిని మరో పల్లకిపై కొలువదీర్చి నగరోత్సవాన్ని నిర్వహించారు. భక్తుల కర్పూర నీరాజనాలు సమర్పించి స్వామివారిని సేవించారు. చిత్తూరు జిల్లా మదనపల్లెలో నెలవైన శ్రీ కన్యకా పరమేశ్వరీదేవి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. అమ్మవారికి నిత్య పూజలు నిర్వహించాక చక్కగా అలంకరించి పలకిపై కొలువదీర్చి ఆలయ ప్రాకారోత్సవాన్ని నిర్వహించారు. మేళతాళాలు, మంగళ వాయిద్యాల నడుమ అమ్మవారు పలకిపై ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు.
అనంతపురం నగరం మొదటి రోడ్డులో కొలువైన శ్రీ కాశీ విశ్వనాథ స్వామి వారి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు నేత్రపర్వంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారు మయూర వాహనంపై ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు. సకల ఆభరణాలు పుష్పాలతో స్వామివారిని అలంకరించి మయూర వాహనంపై కొలువదీర్చారు. మేళతాళాలు మంగళ వాయిద్యాల నడుమ స్వామివారు మయూర వాహనంపై పురవీధుల్లో ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు. నెల్లూరు జిల్లా పొదలకూరు గ్రామంలో కొలువైన గ్రామదేవత శ్రీ పోలేరమ్మ తల్లికి ప్రత్యేక పూజలు జరిగాయి. మాఘమాసం సందర్భంగా గ్రామదేవతకు భక్తులు పొంగళ్లు సమర్పించి మొక్కలు తీర్చుకున్నారు. చక్కగా అలంకరించిన నైవేద్యం బుట్టలను శిరసున ధరించి భక్తులు డప్పు వాయిద్యాల నడుమ ఊరేగింపుగా ఆలయానికి చేరుకుని అమ్మవారికి సమర్పించి మొక్కలు తీర్చుకున్నారు. తెలంగాణ రాష్ట్రం మహబూబ్నగర్ జిల్లా జడ్చర్ల మండలం గంగాపురంలోని లక్ష్మీ చెన్నకేశవస్వామి దేవాలయం ప్రాచీన క్షేత్రంగా భాసిల్లుతోంది. 11వ శతాబ్దంలో నిర్మితమైన ఈ క్షేత్రం కళలకు కానాచిగా కోరిన కోర్కెలు తీర్చే కల్పధామంగా ప్రసిద్ది చెందింది. అణువణువు సమ్మునుతమైన శిల్ప కళా సంపదతో విలసిల్లుతున్న గంగాపురం శ్రీ లక్ష్మీ చెన్నకేశవస్వామివారి దేవాలయంపై ఎస్విబిసి అందిస్తున్న ప్రత్యేక కథనం మీకోసం. లక్ష్మీ చెన్నకేశవుడిగా శ్రీమన్నారాయణుడి అనుగ్రహం, శిల్పకళ శోభితంగా ఆకట్టుకుంటున్న వైష్ణవ ధామం, దేవసేన నదీ తీరంలో ఒదిగిపోయిన 11వ శతాబ్దం నాటి పురాతన క్షేత్రం, కోరిన కోర్కెలు సిద్ధింపచేసే చెన్నకేశవస్వామి లీలా వైభవం, చాళుక్యరాజుల వైభవాన్ని రాజదత్తాన్ని ప్రతిబింబించే ఆధ్యాత్మిక నిలయం. అదే తెలంగాణ రాష్ట్రం మహబూబ్ నగర్ జిల్లాలోని గంగాపురం లక్ష్మీ చెన్నకేశవస్వామి ఆలయం. ప్రశాంత వాతావరణంలో ఎంతో ఆహ్లాదకరంగా అద్భుత శిల్ప కళారీతిలో దర్శనమిస్తున్న ఈ దివ్యధామమే గంగాపురం శ్రీ లక్ష్మీ చెన్నకేశవ నిలయం. 11వ శతాబ్దంలో త్రైలోక్యమల్ల సోమేశ్వరుడనే చాళుక్యరాజు పాలనా కాలంలో నిర్మించిన ఈ ఆలయం భక్తుల కొంగు బంగారంగా అలరారుతోంది. జలగలతో ఉట్టిపడే దేవసేన నదీ తీరంలో ఎంతో అందంగా అమరిపోయిన ఈ పురాతన క్షేత్రానికి ఆసక్తికర స్థల పురాణం ఉంది. పూర్వం దేవసేనుడు అనే రాజు కరువు కాటకాలతో అల్లాడుతున్న తన రాజ్యాన్ని క్షామం నుంచి విముక్తి కల్పించాలని వేడుకుంటూ గంగాదేవి కోసం ఘోర తపస్సు చేశాడట. అనుగ్రహించిన గంగాదేవి శ్రీ లక్ష్మీ చెన్నకేశవస్వామివారి ఆలయం ఉన్న ప్రదేశంలో దేవసేన నదిగా ఆవిర్భవించి చుట్టుపక్కల పంట పొలాలను సస్యశ్యామలం చేస్తోంది. అందుకే ఈ గ్రామం గంగాపురంగా పేరొందినట్లు ఐతిహ్యం. కృతయుగంలో మత్స్యపురి అని, త్రేతాయుగంలో దూరిత కొలహనమని, ద్వాపరయుగంలో మాయాపురం అనే నామధేయాలతో దేవసేన నది వినితికెక్కినట్లు పురాణాల ద్వారా తెలుస్తోంది. ఇంతటి పురాణ ప్రాభవాన్ని, చారిత్రక నేపథ్యాన్ని సొంతం చేసుకున్న శ్రీ లక్ష్మీ చెన్నకేశవస్వామివారి ఆలయంలోకి అడుగు పెడుతూనే అలౌకికమైన ఆధ్యాత్మిక భావన భక్తుల మనస్సులను పులకింపచేస్తుంది. అబ్బురపరిచే ఆలయ సౌందర్యం భక్తులకు నేత్రానందాన్ని ప్రసాదిస్తుంది. ఆధ్యాత్మిక శిల్ప కళా సౌరభం అలనాటి రాజుల రాజసానికి అద్దం పడుతుంది. స్తంభాల తరహాలో ఉన్న ఎత్తైన ఆధ్యాత్మిక నిలయం చుట్టూ గజరాజుల విగ్రహమూర్తులతో దివ్యత్వాన్ని ఆవిష్కరిస్తుంది. భిన్నంగా విలక్షణంగా కనువిందు చేసే రాజగోపుర శిల్పకళా నైపుణ్యాన్ని ఎంత వర్ణించినా తక్కువే అవుతుంది. ఆకాశ హార్మాలను అంటుతున్న తరహాలో నిర్మితమైన కట్టడాలను ఎంతసేపు గాంచినా తనివి తీరదు. ఆలయానికి ఈశాన్య దిశలో రాతిమెట్లతో సోపాన ఆకృతిలో నిర్మితమైన పుష్కరిణి ఉంది. శతాబ్దాలు గడిచిన ఈ పుష్కరిణి సోపానాలు చెక్కు చెదరక పురాతన ప్రాభవాన్ని చాటుతుండడం లక్ష్మీ చెన్నకేశవుని మహిమగా భక్తులు భావిస్తారు. అంతరాలయంలో స్వామివారు
మంగళప్రదంగా భక్తులను అనుగ్రహిస్తుంటారు. రసవర్ణ కవచంతో దేవీప్యమానమైన మకర తోరణంతో ప్రసన్న వదనంతో కరుణా వీక్షణాలను నిరంతరాయంగా భక్తులపై కురిపించే ఆ స్వామి ముగ్ధ మనోహర మోమును ఎంతసేపు చూసినా కలివి తీరదు. స్వామివారిని కనులారా దర్శించుకున్న భక్తులు భక్తి ప్రపత్తులతో ప్రణమిల్లి తమ విన్నపాలను స్వామివారికి వినయపూర్వకంగా విన్నవిస్తారు. ఇక స్వామివారి సన్నిధిలో నిత్య పూజలతో పాటు అన్ని విశేష పర్వదినాలను ఎంతో వేడుకగా నిర్వహిస్తారు. అదేవిధంగా వైభవపేతంగా జరిగే స్వామివారి వార్షిక బ్రహ్మోత్సవాలలో భక్తులు అధిక సంఖ్యలో పాల్గొని శ్రీ లక్ష్మీ చెన్నకేశవ స్వామివారి అపార కృపకు పాత్రులవుతారు. ఇక ప్రతి 2 సంవత్సరాలకు ఒకమారు మాఘమాసం చివరి శనివారం రోజున గంగ జాతర పేరుతో నిర్వహించే ఉత్సవంలో పొరుగు రాష్ట్రాల నుంచి సైతం భక్తులు ఆలయానికి అధిక సంఖ్యలో తరలిరావడం స్వామివారి లీలా వైభవానికి నిదర్శనంగా నిలుస్తోంది. కోరిన కోరికలను సిద్ధింపచేసే గంగాపురం శ్రీ లక్ష్మీ చెన్నకేశవ స్వామివారి శుభాశిస్సులు అందరిపై ఎల్లవేళలా ఉండాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ అన్ని దానాలలో అన్నదానం మిన్న. తిరుమలకు లక్షలాదిగా తరలివచ్చే భక్తులకు శ్రీవారి అన్నప్రసాదం పేరిట ఉచిత భోజనాన్ని చక్కని సదుపాయాలతో నిత్యం అందిస్తోంది తిరుమల తిరుపతి దేవస్థానం. శ్రీ వెంకటేశ్వర నిత్యాన్న ప్రసాదం ట్రస్ట్ పేరుతో నడుస్తున్న ఈ మహాక్రతువులో మీరు భాగస్వాములు కండి, తిరుమల శ్రీవారి అనుగ్రహాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877227777, 0877223333, లేదా టిటిడి వెబ్సైట్ ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. అనంతపురం మొదటి రోడ్డులో కొలువైన శ్రీ కాశీ విశ్వనాథ స్వామి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు వైభవంగా ప్రారంభమయ్యాయి. ఇందుకు చిహ్నంగా ఆలయ అర్చకులు అంకురార్పణ ధ్వజారోహణ ఘట్టాలను శాస్త్రోక్తంగా నిర్వహించారు. ముందుగా కాశీ విశ్వేశ్వర స్వామి వారికి ప్రత్యేక పూజలు నిర్వహించారు. కలశ స్థాపన, పుణ్యాహవాచనం తదితర క్రతువులను పూర్తి చేసి అంకురార్పణ చేశారు. అనంతరం ధ్వజస్తంభానికి ప్రత్యేక పూజలు నిర్వహించి వేద మంత్రాలు, మంగళ వాయిద్యాల నడుమ నంది ధ్వజపటాన్ని ఎగురవేసి బ్రహ్మోత్సవాలకు ముక్కోటి దేవతలను ఆహ్వానించారు. అలాగే అనంతపురం జిల్లా ధర్మవరం మండలం గొట్టూరు గ్రామంలోని శ్రీ లక్ష్మీ అమ్మవారి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. మాఘమాసం సందర్భంగా శ్రీ లక్ష్మీ అమ్మవారి ఆశీస్సులు అందుకోవడానికి భక్తులు అధిక సంఖ్యలో ఆలయానికి తరలివచ్చారు. ఈ సందర్భంగా అర్చక స్వాములు చల్లని తల్లిని సుగంధ పుష్పాలు, స్వర్ణాభరణాలతో విశేషంగా అలంకరించి నివేదనలు, హారతులు సమర్పించారు. భక్తులు అమ్మవారిని మనసారా సేవించి ముగ్ధులయ్యారు. తూర్పుగోదావరి జిల్లా తొట్లపాలెం గ్రామంలోని శ్రీ వరసిద్ది వినాయక స్వామివారి ఆలయంలో 6వ వార్షికోత్సవాలు ఘనంగా జరుగుతున్నాయి. అందమైన ప్రకృతి రమణీయత నడుమ కొబ్బరి చెట్ల మధ్యన కొలువుదీరిన శ్రీ వరసిద్ది వినాయక స్వామివారి ఆలయం భక్తుల ఆరాధ్య నిలయంగా అలరారుతోంది. ఈ నేపథ్యంలో వార్షికోత్సవాల్లో భాగంగా పార్వతీనందనుడికి ప్రీతికరమైన గరికతో విశేష అర్చనలు చేశారు. గణపతి మూలమంత్రాలు, గణపతి సహస్రనామాలను అర్చకులు పారాయణం చేశారు. విజయనగరం జిల్లా నేరేళ్ల కోనేరులో నిలవైన శ్రీ సుబ్రహ్మణ్య స్వామివారి ఆలయం భక్తులతో కళకళలాడింది. మాఘమాసం మంగళవారం కావడంతో శరవణ భవని సేవించే భక్తులతో ఆలయం కనువిందు చేసింది. కార్తికేయునికి నిర్వహించిన ప్రత్యేక పూజల్లో భక్తులు పాల్గొని తన్మయులయ్యారు. అలాగే విజయనగరం జిల్లా నెల్లిమర్లలో నిలవైన శ్రీ మారుతి ధ్యాన మందిరంలో నిలవైన శ్రీ ఆంజనేయ స్వామివారి ఆలయం ఆధ్యాత్మిక శోభను సంతరించుకుంది. మాఘమాసం మంగళవారం సందర్భంగా వాయునందనుడికి తమలపాకుల అర్చన చేశారు. సింధూర అర్చన చేసి వర్ణమయ పూలదండలతో అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. ఇక విజయనగరం సంతపేటలో కొలువైన శ్రీ రుక్మిణి సత్యభామ సమేత శ్రీ వేణుగోపాల స్వామివారి ఆలయంలో ప్రత్యేక అర్చనలు జరిగాయి. స్వామి అమ్మవార్లకు అర్చకులు షోడశోపచారాలను పూర్తి చేసి వివిధ రకాల ఆభరణాలు, వర్ణమయ పుష్పాలతో అలంకరించి నివేదనలు సమర్పించి హారతులిచ్చారు.
కరీంనగర్ జిల్లా సప్తగిరి నగర్ లో కొలువైన శ్రీ కోదండ రామాలయంలో వార్షిక బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా పరందామునికి నిర్వహిస్తున్న ప్రత్యేక సేవలు భక్తులకు పరవశాన్ని పంచుతున్నాయి. ఈ సందర్భంగా యాగశాల ప్రవేశం చేసి హోమాన్ని నిర్వహించారు. స్వామివారిని చక్కగా అలంకరించి ధూపదీప నివేదనలు సమర్పించారు. కోదండ రాముని కరులారాగాంచి భక్తులు తన్మయులయ్యారు. సింహపురి వాసుల ఆరాధ్య దైవం తల్పగిరి శ్రీ రంగనాథ స్వామి వారి ఆలయం వార్షిక బ్రహ్మోత్సవాలకు సర్వాంగ సుందరంగా ముస్తాబవుతోంది. ఈ నెల 25వ తేదీ నుంచి మార్చి 8వ తేదీ వరకు స్వామివారి వార్షికోత్సవాలు అంగరంగ వైభవంగా జరగనున్నాయి. ఈ సందర్భంగా ఆలయంలో శ్రీదేవి భూదేవి సమేతంగా రంగనాథ స్వామి వారికి స్నాపన తిరుమంజన సేవను నేత్రపర్వంగా నిర్వహించి ధూపదీప నివేదనలు సమర్పించారు. అనంతరం ఆలయం వెలుపల దేవతాహ్వానం పలుకుతూ శుభ సూచకంగా స్తంభ ప్రతిష్ట మహోత్సవాన్ని వేడుకగా పూర్తి చేశారు. చిత్తూరు గిరింపేటలోని శ్రీ శివగామ సుందరి సమేత చిదంబరేశ్వర స్వామి ఆలయంలో శివరాత్రి బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఇందులో భాగంగా స్వామి అమ్మవార్లకు చంద్రప్రభ వాహన సేవ వేడుకగా జరిగింది. నవరత్న ఖచ్చిత దివ్యాభరణ శోభితులైన స్వామి అమ్మవార్లను వెండి వెలుగుల చంద్రుడిపై కొలువుదిచ్చి నగరోత్సవాన్ని నిర్వహించారు. భక్తులు కర్పూర హారతులతో ఆది దంపతుల దర్శనం చేసుకుని ఆశీస్సులు అందుకున్నారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై మంగళవారం రాత్రి నాదస్వర కచేరి వీణులు విందుగా జరిగింది. బెంగళూరుకు చెందిన వి రమేష్ నాదస్వర వాద్య ప్రదర్శన శ్రీవారి భక్తులను భక్తి పారవశ్యంలో ఓలలాడించింది. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు 18,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 17 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. దివ్య దర్శనానికి భక్తులను నేరుగా అనుమతిస్తున్నారు. ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతోంది. అలిపిరి శ్రీవారి మెట్టు మార్గాలలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 28 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా ఉంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.